그럼 나한테도 웃어줘. 어렵지 않다며. 웃어봐. 빨리 자. 늦었어. 근데 아까는 왜 왔어? 도망쳤어야지. 나한테 달려왔잖아. 그래서 지금 후회 중이야. 그래도 뭐... 좀 멋있었어. 잘 안들어. 전화. 결국은 하늘을 꽂아. 하늘을 꽂아. 그럼 다시 한 번 더. 해볼게. 밤 앞에서 오는 호수. 하늘을 꽂아. 하늘을 꽂아. 햄이. 하늘을 꽂아. 하늘을 꽂아. 하늘을 꽂아. 감사합니다.